បាទផ្សាយផ្ទាល់ពីរដ្ឋធានីវ៉ាស៊ីនតោនខ្ញុំបាទទីនសក្តិយាសូមជម្រាបសួរលោកនាងកញ្ញាដែលកំពុងទស្សនាការផ្សាយទូរទស្សន៍អាស៊ីសេរីសម្រាប់យប់ថ្ងៃអង្គារ28កក្កដាគ្រិស្តសករាជឆ្នាំ2020បាទក្នុងការផ្សាយជាបន្តទៅនេះយើងនឹងមានសម្ភាសផ្ទាល់ជាមួយលោកសំរងស៊ីថាតើរដ្ឋាភិបាលបើកសាលារៀនចំណេះដឹងទូទៅវិញតាមរបៀបណាស្ថិតនៅក្នុងស្ថានភាពជំងឺ COVID-19 នេះហើយយើងក៏នឹងមានសេចក្តីរាយការណ៍ផ្ទាល់ពីលោកមួនរ៉េតជំវិញនឹងការវិវត្តថ្មីថ្មីតទៅនឹងការរកឃើញវ៉ាក់សាំងការពារជំងឺ COVID-19 បាទឥឡូវនេះយើងភ្ជាប់ទៅបានភ្ជាប់លោកសំរងស៊ីហើយបាទសូមជម្រាបសួរអៃដាមសំរងស៊ីបាទជម្រាបសួរបាទបាទអៃដាមខ្ញុំឃើញអៃដាមប្រហែលថ្ងៃនេះបានសរសេរនៅលើបណ្ដាញសង្គម Facebook ហើយធ្វើម៉េចជំរុញឲ្យខារដ្ឋាភិបាលហ្នឹងគឺបើកសាលារៀនឡើងវិញនៅក្នុងស្ថានភាពបែបនេះខ្ញុំចង់ជម្រាបសួរអៃដាមថាតើរដ្ឋាភិបាលបើកសាលារៀនបែបណាបើយើងមើលឃើញថាជំងឺ COVID-19 នេះនៅតែឆ្លងហើយមានករណីឆ្លងថ្មីចូលកម្ពុជាហើយមិនទាន់បានធូរស្បើយឡើយនេះបាទនៅប្រទេសនានាទូទាំងពិភពលោកមិនចាំបាច់និយាយពីប្រទេសនៅឆ្ងាយពីយើងប្រទេសជឿនលឿនប្រទេសអ្នកមានណាណាទេតែប្រទេសជិតខាងយើងមើលតើប្រទេសវៀតណាមនិងប្រទេសថៃទោះជាគេប្រឈមមុខការរាតត្បាតជំងឺ COVID-19 យ៉ាងណាក៏ដោយតើគេលៃលកគេចាត់វិធានការគេធ្វើម៉េចឲ្យកូនសិស្សឲ្យយុវជនគេអាចចូលរៀនបានគេបារម្ភពីចំណេះដឹងពីការអប់រំពីអនាគតយុវជនគេដូច្នេះគេចាត់វិធានការគេចំណាយលុយគេខំប្រឹងប្រែងធ្វើយ៉ាងម៉េចដើម្បីធានាការអប់រំឲ្យមាននិរន្តរភាពហើយឲ្យមានកម្រិតឲ្យមានកម្រិតខ្ពស់តែបើធ្វើដូចនៅប្រទេសកម្ពុជាសព្វថ្ងៃគឺវាប៉ះពាល់ដល់អនាគតយុវជនខ្មែរយើងដល់ការចេះដឹងដល់ការងាយក្រោយអាចរកការងារធ្វើបានល្អអីហ្នឹងគឺវាធ្វើឲ្យមានការព្រួយបារម្ភខ្លាំងណាស់ដោយឃើញថារបបហ៊ុនសែនប្រងើយកន្តើយខ្ជិលមិនយកចិត្តទុកដាក់អំពីការបើកសាលារៀននេះមើលកាស៊ីណូបនល្បែងស៊ីសងបើកតាមចិត្តអត់ខ្លាចឆ្លងទេពីរឿងកាស៊ីណូតែលេងល្បែងអីហ្នឹងរោងចក្របង្ខំឲ្យកម្មករគ្នាធ្វើការតែក្នុងរោងចក្រដែលមានមនុស្សច្រើនអាចឆ្លងនិងអត់ខ្លាចឆ្លងទេប៉ុន្តែបើចំពោះកូនសិស្សចំពោះនិស្សិតគឺមិនចាត់វិធានការនៅតែទប់ស្កាត់មិនឲ្យបើកសាលារៀនមិនឲ្យបើកវិទ្យាល័យមហាវិទ្យាល័យនឹងឡើងវិញត្រង់តែសោះបាទបាទអៃដាមមានប្រសាសន៍ថាលោកហ៊ុនសែនមិនគិតគូរអំពីវិស័យអប់រំទេប៉ុន្តែមិនគិតគូរបែបណាបើសិនជាក្នុងស្ថានភាពបែបនេះយើងឃើញថាទាំងលោកហ៊ុនសែនទាំងរដ្ឋមន្ត្រីអប់រំបានលើកឡើងថាការការពារអាយុជីវិតគឺជាកត្តាសំខាន់តើក្នុងស្ថានភាពបែបនេះការការពារអាយុជីវិតជាកត្តាសំខាន់ដែរទេបាទនេះជាលេសទេគេការពារអាយុជីវិតគេមានវិធានការគេចាត់វិធានការរៀបចំនៅសាលារៀនគេឲ្យសិស្សគេឲ្យនិស្សិតគេឲ្យគ្រូបង្រៀនគេឲ្យបុគ្គលិកអប់រំគឺធ្វើតាមវិន័យមានវិធានការដែលគេចាត់ឲ្យគ្រប់ទាំងអស់គ្នាដូចនៅប្រទេសវៀតណាមគឺតាំងពីខែឧសភាម្ល៉េះ 3-4 ខែហើយដែលនិស្សិតហើយកូនសិស្សគ្រប់ជាន់ថ្នាក់ចូលរៀនបានយ៉ាងគ្មានបញ្ហាអ្វីទាំងអស់ហើយនៅប្រទេសវៀតណាមក៏អត់មានអ្នកស្លាប់ពីជំងឺ COVID ម្នាក់ក៏គ្មានដែរចំពោះប្រទេសថៃគឺដើមខែនេះតាំងពីដើមខែកក្កដានេះគេឲ្យសិស្សគេឲ្យនិស្សិតចូលរៀនគ្រប់ជាន់ថ្នាក់ទាំងអស់គឺចូលរៀនជាធម្មតាអញ្ចឹងយើងឆ្ងល់ថាបើសក់គេធ្វើបានរឿងអីនៅប្រទេសកម្ពុជាធ្វើមិនបានបាទអាដាមមួយទៀតដោយអាដាមមានប្រសាសន៍អញ្ចឹងអ្វីជាបញ្ហាសំខាន់ឃើញថាកាស៊ីណូអីបានបើកឡើងវិញរោងចក្រនៅដំណើរការធ្វើការធម្មតាមិនដល់បាត់ទេតាំងពីមានជំងឺនេះមកហើយឥឡូវនេះថ្មីថ្មីនៅថៃក៏មានការបើកសាលាដែរហើយនៅវៀតណាមបញ្ហាសំខាន់មួយទៀតយើងមើលកម្ពុជាមិនមែនបាត់ទាំងស្រុងនេះគឺថាមានការរៀបចំប្រព័ន្ធសិក្សាតាមអនឡាញតាមប្រព័ន្ធ Zoom អីអញ្ចឹងជាដើមតើនេះជាវិធីដោះស្រាយដ៏សមស្របដែរទេចំពោះបញ្ហានេះបាទมันអាចជំនួសបានទេ
vì phải chạy cái tên máy ốp có computer chụm niên nhé nơi sọc máy miên khá đai bắt mình cục kran nè miên ảnh vấy đài chụm nua ca cho riêng nơi tam thân nạn để mua những môi miên cụ bằng riêng mọc bằng riêng toán mình ai chụm nua ba nè dương đăng thân nơi chụm bắt ọt miên computer mình ai riêng vì chụm ngay đôi nơi bà răng xã rạch ảm rích xong bây giờ phải thay nâng cơ kì miên xong bây trong chương dương thì ai kì prapra ban để tham ban trong chương dương quan tá kì nơi tại ban sẽ là riêng ao còn sắp để riêng toal chỉ mua yêu kêu bằng riêng mới có tới toal tại mà đâu mà bạn anh đó miếng bữa sa môn đi một tích tha ca đai mình toàn bạc bên đi còn đại chiến lệ quan tá ở với nơi bị cày lệ này ca bạc này bớt sân chi anh đâm tha chiến lệ nó bạn thì mua thuê trẻ rồi người cần tài mình dốc chất tục đặt kê dốc chất tục đặt chống buông tay sạc cam ở phía ná tại đó prạ chấm nhanh ở kê phao prạ giao ở kê cứ sống nốt sốt bằng casino là bánh xì xong đi cứ tia xa chống rừng ở bọn phần sáng ở bạc bạc casino ở miền linh là bánh xì xong rồi thấy đảm bây giờ prạ chấm nhanh những kê dốc sốt kê sốt bánh nè miền ẩm nay nơi sọc mày cái sờ la riêng nơi chôn bắt ấy con sọc mày cây cỏ ấy mình ai sọc pan thảo bằng sờ la riêng bà nè hơi rung chạm cứ chẳng đây rung chạm cứ thằng cái thông thông nâng cứ kê thử ca ao ca mà co thưa ca bên này ai nom tầm đinh tranh từ ban hộ ban thoa mà đá cứ kê ấp trong bắt đấy thì trong ai đầm na ca bên đó cứ kê chầm nhanh bên nó hai cái dọc prạ chấm nhanh cái môi chấm luôn do mặc sọc bản cho bạn biết chấm nhanh bây việc bấm ra phao phải giáo nhận được nó của tên Campuchia chẳng cái dọc chặt tục đã chấm cua tái sẽ cam mà phiệp ná đá bấm ra phao phải giáo kia toàn luôn bạn tại ta biến ở đây nâng chia riêng mùi hay riêng mùi chết để thuần thơ chiêng kế thuần thơ chiêng đi trở tiết nhóm chưa tha rồi bọc hôn sáng mình chẳng ai và chưa bao giờ tham ai tu tới mình chẳng ai giúp cho anh tham ai miền ca vô đăng là khu hề vì bùa bởi tham miền chấm này vì chi vô đăng chết kịch ai bên trái cứ kê bị bạc bảo kê bị bạc phở kê bị bạc cướp cầm và thế đại và chưa bao giờ miền ca vô đăng khu cứ trời ca là thị chưa tập tay thời ca mê đặng nóm đại tổ tôi khó trời đại để dây xong hay xong phá miền bao miền của tôi bạn trai mình men đôi bên đằng nom sọc mai sọc hai đi chắc ban kia mình chăng áo mai dương che đằng ấy mình chăng áo du về chân che đằng ấy đôi cả sợi mai mai cả hòm sợi mai mai cả hòm kia đằng nom bol bớt đằng nom bê bê nút cứ kia pra để thay kia miên vị thi bay vị thi nâng khát clean hay nâng khay rồi bỏ phun sáng mình copy mai cả hòm còn má nè mày nên kiếm stop lưu bị ca cầm điêu cầm hai chắp đặt cục ấy thưa bạp nè đầy hiên để dây ca bứt nè đầy tiêm tiêu cho tuyệt thoại nó cứ kì kiếp sẵn cắt kì cầm riêng kì theo dương khlạch hay khliến cầm mình copy rồi bọc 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 má nè bọc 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 thưa ai khám ai dương cro ắt bài kì bằng ắt đào bê kì xua cực cơm kì ai bài tình tích tư rồi bọc hôn sáng chạy ổng nói tình tích tư nên cứ tha bực mai nơi ta cro nơi ta clean là nó kỳ suy cục cầm hai chỗ mà đòi vị trí thì bấy cứ ở mai khay rồi bỏ bớt bớt thì bắt sờ la riêng rồi bỏ bớt bớt cứ bắt sờ la riêng chia stable nó chẳng rồi bỏ phần sáng bực bắt sờ la riêng ban căn thì vú căn là o vì phố kỳ trong ở mai khay đôi rồi bỏ cầm rồi bỏ bớt bớt bình dương từ riêng sốt ai dương che cật ai che tị tiền ai ven chai á nó bộ chân bạch cá mình ai bao mình chọn được chia riêng bàn bia vậy nó ngay để mua là hạt men chén cứ kia rồi lẹ lẹ tha covid lẹ tha chủng ngư ai riêng đa ai nó thì giờ lẹ bắt sờ là riêng phần thái casino ắt bật đề rồng chắc ắt bật đề bạn ai đâm tha bỏ bạch cho bọn nâng clean khai khai đôi mặt tới bây giờ mơ lòng pi cô linh bay đã bắt tháp bị bá cái tha cô linh bay nó mà co chân từ cái ban một liên tàu này chân chật đam hay bảy hai mươi tiết nhưng khi nít sách mai nhưng bắt chấm có ban từ bản to ca sắc xa nữa ai bỏ thế đại hay bảy hai nó phải đại đâu bạn nhưng khi tha
របបហ៊ុនសែននាំអង្គចេញលក់ទៅក្រៅរបបប៉ុលពតអញ្ចឹងដែរពេលដែលឈូតបានស្រូវអីហ្នឹងគឺគេមានឲ្យយកមានយកទៅចែកឲ្យប្រជារាស្ត្រទៅទទួលទានណាតិចណាស់គឺភាកច្រើនគេនាំចេញទៅក្រៅគេនាំចេញទៅលក់ឲ្យចិនអីគេដូរជាមួយអាវុធចិនឲ្យអាវុធយើងយកអង្គរយើងវត្ថុធាតុដើមយកទៅឲ្យចិនឥឡូវនេះហ៊ុនសែនមិនខុសពីប៉ុលពតប៉ុន្មានទេឃើញតែអង្គរដឹកចេញកឹកកឹកក្រែងប៉ុន្តែប្រជារាស្ត្រខ្មែរនៅស្រុកខ្មែរគឺខ្វះអង្គរស្ទើរតែដាច់បាយអញ្ចឹងហើយបានយើងឃើញកត់សម្គាល់ឃើញថាលក្ខណៈវាកាន់តែច្រើនហើយដូចរៀនសូត្រហ្នឹងដូចថាមានសាលារៀនអីនៅស្រុកខ្មែរច្រើនមានតែសម្បកក្រៅតែសម្បកក្រៅមានតែមានតែសាលាគេធ្វើជាសម្បកប៉ុន្តែបើយើងសួរថាមានគ្រូបង្រៀនគ្រប់ក្រានទេសួរថាគ្រូបង្រៀនមានប្រាក់ខែគ្រប់ក្រានទេមានទឹកចិត្តគ្រប់ក្រានទេបើយើងសួរថាកម្មវិធីសិក្សាត្រឹមត្រូវទេបើយើងសួរថាសម្ភារៈឧបករណ៍សិក្សាមានគ្រប់គ្រាន់ទេបើយើងសួរថាតើសិស្សម៉ែឪសិស្សមានលទ្ធភាពឲ្យកូនមករៀនសូត្របានត្រឹមត្រូវទេនឹងគឺចម្លើយទាំងអស់នោះគឺឆ្លើយអត់ចេញទេឃើញថាសាលារៀនមានតែសម្បកក្រៅប៉ុន្តែប្រព័ន្ធអប់រំដំណើរការនៃសាលារៀនការសិក្សារបស់សិស្សនិស្សិតនោះគឺមានកម្រិតទៀតជាទីបំផុតបាទអានទោះជាយ៉ាងណាក៏ដោយយើងឃើញថាកាលពេលថ្មីថ្មីនេះក្រសួងអប់រំបានចេញសារាចរណែនាំមួយអំពីការឲ្យសាលារៀនប្រុងប្រយ័ត្នដែរបើសិនជាសាលាណាបើកបង្រៀននៅនឹងគឺថាត្រូវរៀបចំធ្វើម៉េចឲ្យមានស្តង់ដារមានទឹកលាងដៃឲ្យមានការគម្លាតនៅឆ្ងាយពីគ្នាអញ្ចឹងជាដើមនៅកាលពីថ្ងៃទី24កក្កដាហ្នឹងគឺស្ដីណែនាំបន្ថែមទៀតស្ដីពីការរៀបចំប្រឡងសញ្ញាបត្រមធ្យមសិក្សាទុតិយភូមិឬក៏ហៅថាបាក់ឌុបដែលនឹងលើកពេលទៅដល់ថ្ងៃទី27សីហាខាងមុខនេះប៉ុន្តែនៅក្នុងសេចក្តីណែនាំនេះគឺមិនបានរៀបចំប្រឡងសាលាចំណេះដឹងទូទៅសាធារណៈមិនថាសាលារដ្ឋទេគឺថាឲ្យតែសាលាឯកជនអីចឹងជាដើមតើការដែលរដ្ឋាភិបាលសាលារដ្ឋមិនទាន់បានរៀបចំស្របជាមួយគ្នានេះដោយលើកហេតុផលជា COVID-19 ឬក៏ពេលនេះហេតុអីបើសិនជាឲ្យរៀបហើយរៀបតែសាលាឯកជនហើយសាលារដ្ឋមិនបានឲ្យប្រឡងដូចគ្នាតាមពិតមុននេះខ្ញុំបានតាក់ទងនៅអ្នកនាំពាក្យក្រសួងអប់រំដែរប៉ុន្តែប្រហែលជាលោករវល់លោកមិនលើកទូរស័ព្ទសំណួរនេះគួរទៅសួរខាងក្រសួងប៉ុន្តែចិត្តទស្សនៈរបស់ឯកដំវិញយល់ឃើញយ៉ាងណាដែរបាទគឺគេគិតតែអ្វីដែលផ្ដល់ផលប្រយោជន៍ឲ្យគេដូចខ្ញុំនិយាយអបាញ់មិញខ្ញុំនិយាយពីកាស៊ីណូខ្ញុំនិយាយពីរោងចក្រចំពោះសាលារៀនក៏យ៉ាងដែរមានសាលារៀនឯកជនមួយចំនួនមិនជាច្រើនទេប្រៀបធៀបនឹងសាលារបស់រដ្ឋគ្រប់គ្រងដោយរដ្ឋតែសាលាឯកជននោះគឺថ្លៃហ่ะគឺសិតតែកូនអ្នកមានត្រូវដូចនៅទីក្រុងភ្នំពេញត្រូវបង់មួយខែចូលដល់$1,000នោះតើកូនសិស្សខ្មែរគ្រួសារសាមញ្ញមានលុយណាដាក់កូនឲ្យទៅរៀនសាលាឯកជនមិនថាត្រឹមតែមួយខែរាប់ពាន់ដុល្លារទេជួនណាមិនត្រឹមតែមួយខែរាប់រយដុល្លារក៏គ្មានដែរអញ្ចឹងសាលាដែលគេយកថ្លៃនោះដែលកូនអ្នកមានទៅរៀននោះគេមានលុយច្រើនគេអាចរៀបចំអនាម័យគេដាក់សម្ភារៈអីគ្រប់គ្រាន់ហើយខ្ញុំជឿថាគេសោកទៀតគេសោកអ្នកណាឲ្យគេមានសិទ្ធឲ្យសាលារៀននោះបើកដំណើរការធម្មតាគឺសោកហើយតែបើយើងមើលចៅចំនួនកូនសិស្សខ្មែរកូនសិស្សកូនចៅអ្នកក្រគ្រួសារសាមញ្ញតើបានទៅរៀនដោយកូនសិស្សអ្នកមាននៅស្រុកខ្មែរនេះគឺអត់ទេអញ្ចឹងអ្នកណាដែលទទួលខុសត្រូវគឺរដ្ឋអំណាចដែលថាត្រូវមានស្តង់ដារត្រូវមានអនាម័យមិនត្រូវរំពឹងថាតើតែឯកជនបានធ្វើបានទេចុះរដ្ឋអំណាចធ្វើអីរដ្ឋអំណាចគឺត្រូវតែបម្រើផលប្រយោជន៍សាធារណៈត្រូវធានាឲ្យកូនខ្មែរទាំងអស់មិនថាកូនអ្នកមានកូនអ្នកក្រកូនអ្នកទីក្រុងកូនអ្នកជនបទកូនអ្នកធំកូនអ្នកតូចគេមិនត្រូវបែងចែកអញ្ចឹងទេគេត្រូវឲ្យកូនខ្មែរទាំងអស់មានលទ្ធភាពមានឱកាសទៅរៀនសូត្រដូចគ្នាស្មើគ្នាហើយបើសាលារៀនណាខ្វះសម្ភារៈខ្វះអីអនាម័យវិធានការហ្នឹងជាទួលនីតិរបស់រដ្ឋចុះរដ្ឋធ្វើអីបើថារដ្ឋថាទេអាហ្នឹងមិនទួលនីតិរបស់ខ្លួនទេចាអ្នកដែលដឹកនាំប្រទេសនិយាយហៅថារដ្ឋអំណាចនោះធ្វើអីរដ្ឋគឺត្រូវតែបម្រើផលប្រយោជន៍ប្រជាពលរដ្ឋ
Tại bởi rốt mình dọc chất tục đặt trong cuộc sinh đây trời ca rồi bác bởi chìa bởi rốt. Tại thưa ấy bác bóng cháu, bác bóng vì say ọp rộng cháu. Thả ọt tê, ọt thưa ấy cao tê, vì rùa ọt miên ở Nam Mai, ọt miên xong phía đẹp, ọt miên cháu rốt thưa ấy. Chẳng bác đọc bởi tê thưa ấy, mình rịp trong bởi tê ở bàn là ọp rồi sao. Bạn, anh đông, bà mẹ chạy mà đó hàm đông thịt thà. Casino đã bao bên những con salarin ai chun đã ai đi chăm phải lòng bán rồi ai bao bên bán cứ tha đã sao để ca sốc pan ai đóng đừng đâu được biết na đã sao cục sốc pan rồi đó mà nếu sốc mai na miên thưa ai cao tê ba mình sâu kê dương mơ à vây sạc tâm mà phiệp không thì say na đã đầm na ca ba na kê mà cua thuya kê mà tia lui quá là hai khúc tập bên bị đi nè không thử ao chơn tới nè tôi nè một tray ấy bật lịch p âm ấy mọc kia ấy cua ấy nó dương thử tập ao khúc tập bên bị liên chăng vấn đề xả la chia chia sạch tha ban ấy ấp rung ấy ai từ chốn nó cũng chụp ba hai xong xong ở nhà ban bao thử ao lui hai đầu bay ao đầm na ca ban hóa ngay nó thử ao lui hay là lấy nước thêm chưa tha đồng bay ơi miền lọt tập phía bắc phía đại miền chủng ngư covid năng thử ơi lui rồi tới thử chủng này bằng hang tha miền xong phải đẹp miền mà chú bay phục quán bàn đầm na ca ban xả la đánh con nẹt crop mà nước sập và cô cua sa con cua sa sa mang từ từ riêng nó cứ ở đây xong phải đẹp cả up say cả up à lấy nước mình ơi từ riêng thang tiết bật xả la thang tiết bạn hà bác sở là riêng với những hệ đồng bàn sẵn cột ngôn thà rất thà phí ba mình toàn bác sở là xa thiên nạ bỏ rõ bắt ní đó xa tái rất thà phí ba hạ bà đi chú miên kết nạ chông mình nói chông ai bỏ rõ khám ai đã kể rõ chạy đăng chán bàn tái trong chùm nói ní ai thà một bí rõ mình toàn riêng chóng bàn đó xa tái trời chùm nai lùi chán nông ca riêng chóng sở là ở trong đa hơi thương mấy thần nia thà ca đã sơ chô riêng nâng mình chlong chùm ngư thế hả đó bà cho chùm nuôi ông ta đã chết chủng nuôi ông ca sạ phía chia chủng nuôi ở rốc chủng nuôi và tê chiếm mất sau bây giờ mấy cán đầy hôn sáng chê ở mấy cán rõ khai nước ở mấy cán có chui và chưa có rõ tiết thà chủng nuôi đọc bây giờ bằng tục cắt chủng ngư covid đọc và muốn à chủng nuôi nâng dọc thật phơ ấy mà đang khơi ban mà đo đây chui và chưa có rõ cả lại nà xó bà khi ông bánh cư chủng nuôi nâng thật dọc mà bác sẽ là riêng để thật khóa cả lại na xong phía đấy ấy ở Nam Mai ấy cả lại na thử điệp trong thì ni ơi sơ hằng quy ở đây bị kia kha ấy thử miên khăn miên ấy kha bởi vì dọc chùm nuôi nó dọc mà chặt ca thưa ở đây đã hai sa stong đa stong đa ông ca sốc ca bị bao bị phục lô từ cái bắt bắt đa dân thử thưa tam stong đa rồi bảo cái miên lượng ấy khoa lối đi tìm chui sừng thực sừng thoát ta bị tơ nơi lơ trong chờ tơ nơi lơ mê mà ta khơi thật mà ta đây bị chưa phá rắc bê na thế nó bị châu sạch rương ổng phơ phục rồi lùi à rương ổng phơ phục rồi lùi nâng cứ ai bị chơi hân hoa phong hay ai bị chia đi hay là hêm rồi hàm phong hay là lớn đi bắt đó dù vậy chân khôi à na cứ dù vậy chân tiết bật xa la riêng thua ai cầm rất và bà thoa chồng cua phải chia parrot hay chồng cua dù vậy chân nó cứ nơi tiếp bằng phát bởi nhân tiếp tiếp tới nâng ca đại kê bằng riêng phải chạy thì chia phải chạy cái tên thay nơi tu trang bị phục lô ca và quân phải chạy không bị sai sai từ cách nữa bởi dương nơi ta thua liền lên và ngươi cả tao ai của quan ốc rung nơi sọc khai thật lẹ cho đôi sọc thái cứ dương mình ai của quân phải chạy chỉ vui kê chứ nè sọc khai dương khai khởi cứ nơi ta ăn thôi nơi ta cro trên kê đời xa mê đọc nòm sọc dương mình review được vốn mình kích bên chai ở nạ quân dương kê chốn kích ta phá bà giao tòa luôn phá bà giao chồng quân mộc ra bác luôn đẹp bà nó bạn anh em khởi nơi thì còn vô hạn mà trong pi đại dịch bập bùng chân chừng người covid đập bùng buồn đam bùng kê nắng có khởi tha có miền cả bắc salarin lang vinh đái cả pi phần màn khai môn đi nơi không sang pi campuchia bảy trăm bốn này ta ai đó mới chấm ở miền cả bắc salarin vinh ta rất happy ba rót muối nắng trời thần nia đã lơ sờ vật phep robot sơ hay là crew đôi mày tới đam mê chấm bàn làm là cái này bàn đối với ông rung lực ở mạnh mẽ vì miền standard standard đòi ông cá sốc cá bị bá bị phục lô
nâng sắp tới nè ở bên trái cái tế khang bị say số khang bị ba khang bị say ốc rung khang bị say riệp trong thân nạc xả la ấy giang mệnh giang mệnh ấy khoát đi khoát nung ấy ở nam mây ấy giang mệnh nâng chia miên cổng oi miên hàng bị thay trong và cua phê nâng cái miên vị thiên là ca vị thiên là ca ở bên trái cái tế thì miên cả say na na tế bờ bờ tế Việt Nam cái ạ đồ vật ban tăng vị khai u sự phía bay vốn khai hai cái thưa ban tu trăng và tế chỉ tu tơ hai bờ tế thay cái thưa chặt bị đam khai cả cái đam đi cái bằng xả la liên prong priet lang vinh đôi thoa mặt na cái thưa ban hướng ấy dương thưa mình ban bị khoát chăn tẹt ở đây đại sầm khán nó cứ chăn tẹt chăn tẹt này yêu bài ca phật nhà chất hay ca cẩm nắp ăn thịt thiệp bờ robot lục hôn sai cẩm nắp tha ăn thịt thiệp cứ phao phải giáo phải chia ria chi phải thiệp luôn nơi phải chia ria hay à nà quất du về chân khmer cứ mình rơi vào người cần tay đôi sập ngay ấy bạn ở con trai đâm chỉ trong trai đâm mình về thay bạn khiom yol khơi tha robot hôn sai này cứ mình men ra bằng cách bằng plan chiết mình men cầm tay thưa áo và chia ria cro với chuyện đi đôi giả lớn đi bị bắt sai tật cách riêng bằng nô và chưa bao rắp chuẩn bị lui kê quan co admin mà chưa bay xong kê mở rúp ô ra sầm bay men là thưa ba và chia ria bên đi thế cứ bằng plan anakut bằng plan anakut dù về chân khmer tới thay một tới tiệt dương dọc tại và quan áp rum nâng dương khơi tha ca áp rum nơi sọc khmer nâng cứ miên chẩn lo cứ bảo hong chẩn lo đó chớ nè đôi của vật thật xa mà đai ai câu khmer riêng dù đăng pi của vật thật xa pi nẹ sai hạ chiết nơi sọc khmer nẹ để ban to su đàm bay rồng đọc tức đây và tê chiết ở đây cái chặt cái ấp trong ao dương đăng ấy ấp trong ao dương squal cùng ru nẹt sang hà chiết cứ kê định chế ta xây ta phẩm phân mẹ ta ra phẩm phân mẹ ta ra do mà lặp lại chẳng hãy bàn ca vô đăng ca che đăng nơi bờ tây ở Campuchia cứ thua ao dương miền ca và prui bà rám à miền tại phật đô miền thời tại phật đô rồi bọc sập thay đằng tránh do nẹt đằng nòng ná đại kích vì phật và giáo bờ tây chiết kết bị chi được phép nâng tốt bình tình yêu là bác bình tình yêu sắp thái hay kết bị ảnh hạ cốt dù bệnh chân khmai cho thái cỏi bạn ở con trang này đâm châm mơ thật ta thật bị bà nâng thuở bài bắt đầu tiết kết trong nâng vi sai ở bộ này hay đâm trong đời clay trong cái trong xuống bị bạch bằng phép ca phẩm mô sản mệt đầy đâm bây bằng chậm ẩm phơ nâng trong phép nơi Campuchia nâng tôi bình đồn là hai hai sản mệt đầy nâng cổ nâng đại chôn sản bàn nạc là hai đâm cái này đi dương ban và môi cho bẩm bơ quan à bẩm bơ quan hạt tật đấy khá miền bì bờ tê Campuchia cứ cua sắm cứ bay quan em bì bờ tê Campuchia khơi thà nẹt đại hiên cho hạt tật đấy khá nó cứ miền phía khà hám hai mọc bì Amrit mọc bì Canada Trung mọc bì Europe cả miền khà cứ tu chăng bờ tê chẳng cổ rê chẳng thay ấy khuyên khai dân cho ruộng không chưa thà trả rắn nó cứ căn tài khăn lăng thôi đào dương ban chùm nguồn xong rung cho đo mở mơn lăng chiên đo pi mơn ấy về nâng sông dương dọc Nam Mỹ đây dọc hạt lấy kha dọc cả quảm trờ nhạc nâng đàm bay từ chùm rinh nơi cực sơ tham bánh nông phí phục lốt biên tà la ca ăn tà chết chết đám bà thưa mấy ơi kỳ chui bắt đầu giúp để thoa chun bị chia thêm máy đòi bẩn chóc và bắt thoa toàn là cam từ cao của chiếc bạn chân mình thà là nâng cứ thà thứ mấy phẩm mô xa mới đai bằng tràn sân hốt đào pi mơ nâng chân ai đó bạn bạn chân mình bạn ở con trai đông là bạn chỗ rùm nâng bắt xâm phí cho bạn xôm chân rụp lia ai đông bạn ở con chân rụp lia bạn bạn lô nên chỉ tìm mê trái tẹo tông tình nâng ca bị vọt này ca chân lòng chung người COVID-19 vinh ra hôm mà tôi bình cả này nè tốt chung người COVID-19 nơi lời bị phục lốt bàn bàn to can lang giang cầm hốc cứ can đo chết đập bằng pi liên nè hai bàn tay cái đây sẵn khâm năng ca rốt khơi và sang ca pia chung người này có chạp đa miên bình lưu can thì chạp hai đài cái đó có đồng hôn bà chạy ca bị cái cầm hôn bị chạy cả bị chia chi bị sát thông thông mà bảo hàm rách chấm đồn pí bạn chấp đan thuê tay thầm nạc cao trong cầu nơi đam sắp đàn này bạn một tay chấm niên sự khá phía ba là rách
ថាវ៉ាក់សាំង COVID-19 នឹងដឹងលទ្ធផលនៅខែវិច្ឆិកាឬខែធ្នូឬអាចឆាប់ជាងនេះក៏ថាបានបាទឥឡូវនេះយើងជាប់ទៅលោកមួងណារ៉េតដើម្បីជម្រាបជូនអំពីបញ្ហាទាំងនេះបាទជម្រាបសួរលោកមួងណារ៉េតបាទបាទជម្រាបសួរលោកទីនសក្ការហើយជម្រាបសួរលោកអ្នកនាងទាំងអស់កំពុងទស្សនាទូរទស្សន៍ស៊ីសេរីបាទបាទអរគុណលោកដែលបានឆ្លើយជ្រាវបន្ថែមទៀតតកតងទៅនឹងការរកវ៉ាក់សាំងការដែលអាមេរិកកំពុងស្វាស្វែងរកវ៉ាក់សាំងនេះហើយដើម្បីបានជាអ្នកជំនាញដឹងម្ល៉េះអំពីវ៉ាក់សាំងនឹងអាចចេញបានឆាប់ឆាប់នោះបាទបាទអរគុណលោកទីនសាការីយ៉ាតាមពិតទៅខាងអាមេរិកនេះធ្លាប់បានផ្ដល់តម្រុយហោហាយហើយថាមានក្រុមហ៊ុនជាច្រើនដែលកំពុងសស្រាក់សស្រាំធ្វើយ៉ាងម៉េចដើម្បីផលិតវ៉ាក់សាំងនឹងឲ្យបានតាមឆាប់តាមដែលអាចធ្វើទៅបានក៏ប៉ុន្តែអ្វីដែលហើយជាពន្លឺដូចលោកបានមានប្រសាសន៍ពីខាងដើមនោះមកដល់ពេលនេះគឺសង្ឃឹមកាន់តែច្រើនហ្នឹងដោយសារអីពីថ្ងៃច័ន្ទម្សិលមិញនេះគឺចាប់ផ្ដើមធ្វើតេស្តវ៉ាក់សាំងដែលជាដំណាក់កាលទី3យើងដឹងហើយវ៉ាក់សាំងមុននឹងចេញជាដំណាក់កាលចុងក្រោយហ្នឹងគឺត្រូវឆ្លងកាត់ដំណាក់កាលទី1ទី2និងទី3ហើយទី3នេះគឺជាដំណាក់កាលដែលគេយកវ៉ាក់សាំងហ្នឹងយកទៅតេស្តទៅលើមនុស្សតែម្ដងនៅក្នុងនេះគឺនៅសហរដ្ឋអាមេរិកហ្នឹងគឺមានក្រុមហ៊ុនជាច្រើនដែលកំពុងតែសហការគ្នាធ្វើយ៉ាងម៉េចដើម្បីឲ្យវ៉ាក់សាំងនឹងចាប់ផ្ដើមចេញនៅទីផ្សារឲ្យបានលឿនព្រោះដោយសារតែចំនួនកើនឡើងនៃជំងឺ COVID-19 នឹងវាសម្បើមអារឿងជំងឺកើនឡើងនឹងវាមធ្យមទេវាធ្ងន់នឹងរឿងសេដ្ឋកិច្ចនោះវាកាំងដំណើរការដូច្នេះហើយគេត្រូវតែធ្វើយ៉ាងម៉េចដើម្បីឲ្យមានសង្ឃឹមឡើងវិញហើយនៅក្នុងនោះយើងឃើញហើយពេលដែលគេយកវ៉ាក់សាំងនឹងយកទៅចាក់ទៅលើមនុស្សដែលស្ម័គ្រចិត្តទេតាមពិតអ្នកដែលស្ម័គ្រចិត្តហ្នឹងគឺអាមេរិកគ្រងចាក់វ៉ាក់សាំងនេះដោយសារគេមានក្រុមហ៊ុន2អញ្ចឹងប្រើមនុស្សដល់ទៅប្រហែលជា 60,000 អ្នកមួយក្រុមហ៊ុនគឺគេធ្វើតេស្តទៅលើអ្នកស្ម័គ្រចិត្ត 30,000 អ្នកដើម្បីចាក់វ៉ាក់សាំងហ្នឹងចូលទៅក្នុងខ្លួនហើយដើម្បីបង្កើតឲ្យមានភាពស្មោះហើយថាតើនៅក្នុងលទ្ធផលតេស្តហ្នឹងគេនឹងរំពឹងថាប្រហែលជាយ៉ាងយូរ2ខែទៅមុខទៀតនឹងដឹងបាទបាទលោកមូនរ៉េតតើលទ្ធផលនៃការធ្វើតេស្តហ្នឹងសម្រាប់ការធ្វើតេស្តហ្នឹងប្រព្រឹត្តទៅដូចម្តេចហើយលទ្ធផលលោកបានបញ្ជាក់ជូនអញ្ចឹងថាពីខែទៀតនឹងបានដឹងតើការរៀបចំគេធ្វើបែបណាទៅបាទធ្វើតេស្តហ្នឹងបាទតាមពិតនៅពេលដែលការដែលធ្វើតេស្តនេះគឺនៅក្នុងអ្នកដែលស្ម័គ្រចិត្តទាំង 30,000 អ្នកនៅក្នុងមួយក្រុមហ៊ុនហ្នឹងមាន2លោកទីនសក្ការខ្ញុំចង់ជម្រាបដែរដោយសារអាមេរិកហ្នឹងគឺក្រុមហ៊ុននាំមុខគេសប្ងៃមាន Moderna ដែលជាក្រុមហ៊ុនបច្ចេកវិទ្យាជីវសាស្ត្រមួយហើយនិងក្រុមហ៊ុន Pfizer ដែលជាក្រុមហ៊ុនឱសថផលិតអសតជាទ្រង់ទ្រីធំតែម្ដងដែលម្នាក់ដុតដៃដុតជើងហើយសុទ្ធតែទទួលបានហ្វាន់ពីរដ្ឋាភិបាលដើម្បីធ្វើយ៉ាងម៉េចសម្រុកយកវ៉ាក់សាំងនេះឲ្យបានឆាប់តាមដែលអាចធ្វើទៅបានហើយប្រធានរបស់ខាងវិទ្យាសាស្ត្រជាតិផ្នែកជំងឺអាឡែស៊ីហើយនិងជំងឺឆ្លងគឺលោក Anthony Fauci នោះគឺថ្ងៃហ្នឹងគាត់មានសង្ឃឹមហើយគាត់បញ្ជាក់ច្បាស់ទៀតថាអាមេរិកកំពុងតែនាំមុខគេហើយអាមេរិកនឹងមានវ៉ាក់សាំងនេះមុនគេដោយសារតែអ្វីដែលគាត់ថាវ៉ាក់សាំងដែលកំពុងតែចាក់ទៅលើខ្លួនមនុស្សនេះគឺមាន placebo បានន័យថាគេចាក់ dose ហ្នឹងមួយ dose នោះគឺជាវ៉ាក់សាំងពិតហើយមួយ dose ចាក់ស្អាបដូសមនុស្ស 15,000 អ្នកទៀតគេចាក់ placebo ទេរបៀបដូចជាទឹកទេគឺគ្រាន់តែថាចាក់ទៅហើយគេមិនប្រាប់មនុស្សនឹងថាអាហ្នឹងជាទឹកទេគឺគេនឹងសាករបស់មួយថាតើប្រតិកម្មពីខ្លួនមនុស្សហ្នឹងទៅនឹងវ៉ាក់សាំងហ្នឹងយ៉ាងម៉េចហើយបើតាមប្រសាសន៍របស់លោក Anthony ហើយនឹងក្រុមហ៊ុនស្រាវជ្រាវវ៉ាក់សាំងនេះគេថាវ៉ាក់សាំងនេះនៅពេលដែលចាក់ចូលទៅក្នុងខ្លួនមនុស្សទៅវានឹងបង្កើតទៅជាមានសារធាតុ Zen មួយយ៉ាងដែលទៅទុំនាំជាតិប្រូតេអ៊ីនទៅទុំនៅលើភ្នាសរបស់មេរោគហ្នឹងមេរោគកូវីដ -19 ហ្នឹងហើយដោយសារតែ Zen នេះដែលគេបង្កើតវាដើម្បីឲ្យវាបង្កើតជាប្រូតេអ៊ីនបន្ថែមហើយប្រូតេអ៊ីននេះនៅពេលដែលវារុំច្រើននៅមុខមេរោគកូវីដ -19 គឺវាបង្កើតជាភាពស្មោះភាពស្មោះនឹងគឺបានន័យថាប្រឆាំងជាមួយមេរោគនឹងតែម្ដងហើយក៏មិនឲ្យឆ្លងនេះហើយដែលលោក Fauci ថាជាការរកឃើញដល់ជឿនលឿនផ្នែកបច្ចេកវិទ្យាវិទ្យាសាស្ត្រសុខាភិបាលរបស់អាមេរិកហើយលោកសង្ឃឹមថានៅប្រហែលជាបើយូរគឺខែវិច្ឆិកានិងខែធ្នូហើយលោកថាអាចនឹងចេញលទ្ធផលមុននឹងផងដូច្នេះហើយបានជាក្តីសង្ឃឹមថ្ងៃនេះគឺធ្វើឲ្យពិភពលោកជាពិសេសសហរដ្ឋអាមេរិកហ្នឹងមានក្តីសង្ឃឹមច្រើនណាស់ព្រោះគាត់ក៏ប្រឈមមុខនឹងការឆ្លងជំងឺនេះច្រើនដែរបាទយើងសង្ឃឹមថាវ៉ាក់សាំងនេះនឹងធ្វើតេស្តលើអ្នកទាំងអស់នឹងបានទទួលបានជោគជ័យចុះ
ហើយយើងក៏នឹងព្យាយាមរកអ្នកវិជ្ជាបណ្ឌិតជំនាញបន្ថែមទៀតដើម្បីមកបញ្យលបន្ថែមពីអ្វីដែលលោកបានលើកឡើងនេះបាទបាទលោកមុនរ៉េតយើងឃើញថាក្រៅពីក្រុមហ៊ុនអាមេរិកតាមានក្រុមហ៊ុនផ្សេងទៀតទេដែលធ្វើតេស្តវ៉ាក់សាំងចុងក្រោយនេះបាទបាទលោកទីនសក្កាតាមពិតទៅនៅលើពិភពលោកនេះយ៉ាងហោចណាស់ក៏មានក្រុមហ៊ុន140ដែរដែលកំពុងតែដុតដៃដុតជើងរកវ៉ាក់សាំងប៉ុន្តែដូចខ្ញុំបានរាយការណ៍កាលពីសប្តាហ៍មុនអញ្ចឹងគឺមានក្រុមហ៊ុនតែ23ទេដែលឬក៏អាចថាវ៉ាក់សាំងតែ23មុខទេដែលគេបានរកឃើញចិត្តដល់ដំណាក់កាលចុងក្រោយនោះហើយក្រុមហ៊ុនដែលច្បាស់ជាងគេមួយដែលបដំប្រសងជាមួយក្រុមហ៊ុនអាមេរិក2នេះដែរនោះគឺនៅចក្រភពអង់គ្លេសគឺក្រុមនៅ Oxford University នោះដែលគាត់បានកាលពីសប្តាហ៍មុនខ្ញុំបានរាយការណ៍ទៅគាត់បានធ្វើតេស្តដល់ដំណាក់កាលចុងក្រោយដែរហើយដែលធ្វើតេស្តទៅលើមនុស្ស 1,000 អ្នកជាងនោះហើយក៏ឃើញភាពស៊ាំឃើញប្រភេទ T cell អីហ្នឹងកើនឡើងដែលគួរឲ្យជាទីមោទនៈនោះឥឡូវនេះបានន័យថាដល់ដំណាក់កាលនេះខាង UK ខាងចក្រភពអង់គ្លេសក៏យកតេស្តនេះទៅសាកល្បងលើមនុស្សទាំងនៅអង់គ្លេសទាំងនៅអាមេរិកទាំងនៅសៅអាហ្វ្រិកានិងប្រទេសច្រើនទៀតមានឥណ្ឌាមានប្រេស៊ីលអីផងដោយសារតែតំបន់ដែលមានការរីករាលដាលជំងឺនេះខ្លាំងហើយដំណាក់កាលចិត្តពាកទៅក្នុងការទទួលបានវ៉ាក់សាំងដូចគ្នាដែលគេសង្ឃឹមថាយ៉ាងយូរត្រឹមចុងឆ្នាំហ្នឹងអញ្ចឹងបានន័យថាលទ្ធផលនៃការដាក់ចេញវ៉ាក់សាំងចុងឆ្នាំហ្នឹងវាហាក់បីដូចជាបង្ហាញពន្លឺច្បាស់ហើយបាទបាទបាទលោកមូនរ៉េតតកតងទៅនឹងការស្ដារសេដ្ឋកិច្ចស្របពេលដែលអាមេរិកកំពុងតែរងចាំវ៉ាក់សាំងនេះនៅមុននេះបន្តិចខ្ញុំមិនបានសួរលោកសំអាយដាមសំសិទ្ធិផ្ទាល់ទេតើត្រូវនឹងការស្ដារសេដ្ឋកិច្ចប៉ុន្តែនៅតកតងការស្ដារសេដ្ឋកិច្ចស្នើទៅពិភពលោកសាសេដ្ឋកិច្ចឡើងវិញនេះលោកមិនដឹងថាតើលោកសំសិទ្ធិស្នើបែបណាដែរបាទបាទអរគុណលោកទីនកាយាតាមពិតទៅលោកសំរង្ស៊ីមិនមែនជាលើកទី1ទេតាំងតែមានCOVID-19 នោះលោកបានសរសេរអត្ថបទស្រាវជ្រាវអំពីវិជ្ជាសាស្ត្ររឿងរោគវិធីយ៉ាងណាដើម្បីធ្វើឲ្យសេដ្ឋកិច្ចហ្នឹងរីចម្រើនឡើងវិញហើយយើងក៏ដឹងដែរថាលោកគឺជាអតីតរដ្ឋមន្ត្រីក្រសួងសេដ្ឋកិច្ចដែលអត្ថបទរបស់លោកហ្នឹងគឺសរសេរផ្ដោតទៅលើខាងវិស័យសេដ្ឋកិច្ចថាការជាពិសេសគឺស្ដារវិស័យទេសចរឡើងវិញហ្នឹងឲ្យរីចម្រើនឲ្យកុំឲ្យនៅគាំងដូចសពថ្ងៃអត្ថបទចុងក្រោយរបស់លោកដែលសរសេរស្នើសុំឲ្យមានដំណោះស្រាយនេះគឺក៏ចេញផ្សាយនៅសារព័ត៌មាន Brussels Times នៅប្រទេសអឺរ៉ុបបាទដើម្បីជាភាសាអង់គ្លេសទេប៉ុន្តែនៅក្នុងន័យនេះគឺលោកបានស្នើថាសុំឲ្យប្រទេសទាំងអស់ជាពិសេសរដ្ឋាភិបាលនឹងបង្កើតឲ្យមានជាវិញ្ញាបនបត្រមួយទៅវិញ្ញាបនបត្រនឹងរបៀបដូចជាប័ណ្ណបញ្ជាក់សុខភាពអញ្ចឹងកាលពីមុនលោកធ្លាប់ស្នើរបៀបជាប៉ាសពតសម្រាប់អ្នកដែលអត់មានផ្ទុកជំងឺ COVID-19 ឬក៏ថាអ្នកដែលមានភាពស្វាមនៃជំងឺ COVID-19 ហ្នឹងដើម្បីបង្ហាញទៅពេលដែលឡើងជាយន្តហោះហ្នឹងឲ្យគេដឹងថាគាត់ free ពីមេរោគហ្នឹងហើយឲ្យមនុស្សហ្នឹងអាចនឹងចាប់ផ្ដើមធ្វើឲ្យវិស័យទេសចរហ្នឹងបើកដំណើរការឡើងវិញគំនិតនេះអ្វីដែលលោកសំរង្ស៊ីបង្ហាញនេះថាម្ដងនេះលោកស្នើឲ្យមានជាវិញ្ញាបនបត្របណ្ដោះអាសន្នហ្នឹងគឺសំដៅទៅលើវិញ្ញាបនបត្រដែលឆ្លងកាត់ការធ្វើតេស្តច្រើនដងតេស្តហ្នឹងអាចតេស្តទី1រកមេរោគ COVID-19 ទៅបើសិនជាអត់ឃើញហើយឬក៏រកភាពស្វាមបន្តទៅទៀតបើសិនជាមានភាពស្វាមមានអត់មានជំងឺ COVID-19 ហ្នឹងគឺគួរតែចេញជាវិញ្ញាបនបត្រហ្នឹងដែលមួយអាចមានរយៈពេល15ថ្ងៃបើសិនជានៅការសាកល្បងធ្វើតេស្តបន្ថែមហើយមួយទៀតអាចមានរយៈពេលដល់ទៅ3ខែបានន័យថារយៈពេល3ខែហ្នឹងអ្នកដែលកាន់វិញ្ញាបនបត្រហ្នឹងអាចបង្ហាញទៅខាងអាកាសចរនៅមុននឹងគាត់ឡើងទៅលើយន្តហោះហ្នឹងប្រាប់ថាគាត់រួចផុតពីជំងឺ COVID-19 គាត់អាចទៅណាគាត់អាចមិនអាចចម្លងទៅអ្នកដទៃទេដើម្បីធ្វើឲ្យបរិយាកាសហ្នឹងវាមនោរម្យហើយវិស័យទេសចរហ្នឹងកើនឡើងឡើងវិញដោយលោកទីនសក្កាបានដឹងហើយថ្មីថ្មីនេះក្រុមហ៊ុនទេសចរដែលមានយន្តហោះឆ្លងទ្វីបធំធំណាស់ដូចជា United American Airlines ហើយនឹងក្រុមហ៊ុនធំធំទៀតហ្នឹងសរសេរលិខិតទៅរដ្ឋាភិបាលរៀងខ្លួនហើយដើម្បីស្នើសុំឲ្យរកដំណោះស្រាយព្រោះអីវិស័យទេសចរដែលមានជាពិសេសអាកាសចរស៊ីវិលដែលមានជួយការងារមកឧស្សាហកម្មនោះមានមនុស្សមិនតិចជាង25លានអ្នកឯងហើយក្រុមហ៊ុនយន្តហោះធំធំហ្នឹងគឺបានន័យថា 3-4 ក្រុមហ៊ុនហ្នឹងមនុស្សប្រហែលជា 60-70 លានណាស់ដូច្នេះវាបាត់បង់ការងារទាំងអស់អញ្ចឹងហើយមួយទៀតគឺសេដ្ឋកិច្ចពាណិជ្ជកម្មពិភពលោកសប្តាហ៍ថ្ងៃហ្នឹងដំណើរការបានរីកចម្រើនហ្នឹងគឺ 1/3 នៃដំណើរពាណិជ្ជកម្មទាំងអស់ហ្នឹងប្រព្រឹត្តទៅតាមជើងហោះហើរទេបានន័យថាទាល់តែខាងយន្តហោះហ្នឹងដំណើរការឡើងវិញបានអាចឲ្យស្មារតីហ្នឹងឡើងវិញប៉ុន្តែឥឡូវហ្នឹងគាំងហើយ
បាទដូច្នេះហើយបានជាលោកសំរងស៊ីថាមានតែដំណោះស្រាយមួយនេះទេដែលរដ្ឋាភិបាលគួរពិចារណាឲ្យចេញជាវិញ្ញាបនបត្រហ្នឹងទៅដើម្បីស្ដារទាំងវិស័យទេសចរទាំងវិស័យអាកាសចរហ្នឹងហើយនឹងឲ្យការងារទៅប្រជាពលរដ្ឋបានធ្វើវិញទម្រាំតែមានវ៉ាក់សាំងព្រោះបើតាមលោកសំរងស៊ីវ៉ាក់សាំងហ្នឹងអាចយូរជាងហ្នឹងទៀតផងព្រោះអ្នកវិទ្យាសាស្ត្រលោកអាចនឹងមានជាសុតិធិនិយមព្រោះចង់ផលិតឲ្យលឿនប៉ុន្តែការធ្វើតេស្តនេះវាអាចមានតេស្តបានល្អទៅឬក៏អាចទៅការពេលអីទីទួយទៅយ៉ាងណាចុងក្រោយរឿងតេស្តនេះមិញហ្នឹងគឺបើតាមក្រុមហ៊ុន Moderna របស់អាមេរិកគឺគេនឹងគ្រោងសុំជាចុះបញ្ជីហើយនឹងសុំការយល់ព្រមដើម្បីផលិតឲ្យសតនេះរួចទៅហើយគេនឹងធ្វើនៅថ្ងៃខែ10នេះទៅហើយដូច្នេះតម្រុយនឹងកាន់តែច្បាស់ទៀតហើយហើយម៉ាត់ដណាថានឹងគ្រោងផលិតដំបូងនៅក្នុងឆ្នាំនេះយ៉ាងហោចណាស់ក៏500លានដូសដែរហើយ500លានដូសនេះប្រជាជនអាមេរិកមានតែ325លានទេដូច្នេះអាចបំរើប្រជាជនអាមេរិកឲ្យសល់ទៅក្រៅទៅយ៉ាងណាលោកទីនសាយា500លានតិចណាស់ប្រជាពលរដ្ឋនៅលើពិភពលោកយើងមានច្រើនពាន់លានណាស់ចិនជាង1000ឥណ្ឌាជាង1000ហើយប្រទេសផ្សេងទៀតដូច្នេះត្រូវការផលិតច្រើនពាន់លានណាស់ដូច្នេះតម្រន់នឹងមានវាក់សាំងបានគ្រប់ប្រទេសនឹងវាអាចត្រូវការពេលយូរតទៅទៀតសំនឹងអ្វីដែលលោកសំរងស៊ីលើកឡើងដែរថាតាន់ពេលមិនតាន់មានវាក់សាំងគ្រប់គ្នានឹងគួរតែរកវិធីដោះស្រាយក្នុងអន្តរជាតិបាទជាចុងក្រោយលោកមុនរិទ្ធតកតងទៅនឹងការស្នើរបស់លោកសំរងស៊ីឲ្យមានដំណើរការវិញ្ញាបនបត្រនេះតើដំណើរការបែបណាទៅបាទជាទូទៅដំណើរការនៃការធ្វើវិញ្ញាបនបត្រដូចខ្ញុំបានជម្រាបលោកខាងលើអញ្ចឹងវាប្រព្រឹត្តទៅដោយសារតែលោកតម្រូវឲ្យរដ្ឋាភិបាលនីមួយៗហ្នឹងធ្វើតេស្តមិនមែនដូចតេស្តសប្តាហ៍ថ្ងៃទេគឺសប្តាហ៍ថ្ងៃភាគច្រើនគាត់ធ្វើតេស្តរកតែជំងឺ Covid-19 ទេប៉ុន្តែដើម្បីឲ្យវាមានវិញ្ញាបនបត្រហ្នឹងគឺត្រូវធ្វើតេស្តដើម្បីរកភាពស្មភាពស្មហ្នឹងបានន័យថាតើក្រៅតែពីគាត់អត់មានជំងឺ Covid-19 តើគាត់មានភាពស្មដើម្បីទប់ទល់ជំងឺហ្នឹងហើយមិនអាចចម្លងទៅអ្នកដទៃហើយបើអត់មានហ្នឹងក៏គួរតែមានចាក់អវ័យដែល plasma អីទៅក្នុងខ្លួនអ្នកដែលមិនមានភាពស្មហ្នឹងដើម្បីបង្កើតភាពស្មហ្នឹងហើយដើម្បីចេញជាវិញ្ញាបនបត្រហ្នឹងបានបញ្ជាក់ថាគាត់អត់មានជំងឺនោះបាទបាទបាទអរគុណច្រើនលោកមូនរ៉េតដែលបានឆ្លើយជ្រាវអំពីបញ្ហានេះបាទសូមជម្រាបលាតែអរគុណបាទបាទលោកនាយកទីមេត្រីយើងនឹងព្យាយាមរកវិជ្ជាបណ្ឌិតជំនាញបន្ថែមទៀតដើម្បីមកបកស្រាយបន្ថែមទាក់ទងនឹងការវិវត្តជំងឺ Covid-19 ហើយនឹងការសាកល្បងនៃការធ្វើតេស្តដែលនៅក្នុងសហរដ្ឋអាមេរិកនេះបាទលោកនាយកទីមេត្រីកម្មវិធីទទួលសិរីសម្រាប់យប់នេះគឺចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមអរគុណលោកនាងកញ្ញាដែលបានតាមដានទស្សនាការផ្សាយរបស់យើងតាំងពីដើមរហូតដល់ចប់ខ្ញុំបាទទីនសាក្រាសូមអរគុណនិងសូមជម្រាបលា